Matthew chapter 23. Τάτε γὰρ Ἰησοῦς ἐλάλησεν τοῖς ἄκλοις καὶ τοῖς μαθηταῖς αὐτοῦ λέγων· Ἐπὶ τῆς Μωσέως καθέδρας ἐκάθισαν οἱ γραμματεῖς καὶ οἱ Φαρισαῖοι. Πάντα οὖν ὅσα ἐὰν εἴπωσιν ὑμῖν ποιήσατε καὶ τηρεῖτε, κατὰ δὲ τὰ ἔργα αὐτῶν μὴ ποιεῖτε, λέγουσιν γὰρ καὶ οὐ ποιοῦσιν. Δεσμεύουσιν δὲ φορτία βαρέα καὶ ἐπιτιθέασιν ἐπὶ τοὺς ὤμους τῶν ἀνθρώπων, αὐτοὶ δὲ τῷ δακτύλῳ αὐτῶν οὐ θέλουσιν κινῆσαι αὐτά. Πάντα δὲ τὰ ἔργα αὐτῶν ποιοῦσιν πρὸς τὰ θεαθέναι τοῖς ἀνθρώποις. Πλατύνουσιν γὰρ τὰ φυλακτήρια αὐτῶν καὶ μεγαλύνουσιν τὰ κράσπεδα, φιλοῦσιν δέ τὴν πρωτοκλησίαν ἐν τοῖς δείπνοις καὶ τὰς πρωτοκαθεδρίας ἐν ταῖς συναγωγαῖς καὶ τοὺς ἀσπασμοὺς ἐν ταῖς ἀγοραῖς, καὶ καλῆσαι ὑπὸ τῶν ἀνθρώπων Ῥαββί. Ὑμεῖς δέ μὴ κληθῆτε Ῥαββί, ἕς γάρ ἐστιν ὑμῶν ὁ διδάσκαλας, πάντες δὲ ὑμεῖς ἀδελφοὶ ἐστε. Καὶ πατέρα μὴ καλήσητε ὑμῶν ἐπὶ τῆς γῆς, ἕς γάρ ἐστιν ὑμῶν ὁ πατὴρ ὁ οὐράνιος. Μηδὲ κληθῆτε καθηγηταί, ὅτι καθηγητὴς ὑμῶν ἐστιν ἕς, ὁ Χριστός. Ὁ δὲ μείζων ὑμῶν ἔσται ὑμῶν διάκονος. Ὅστις δὲ ὑψώσει ἑαυτὸν ταπεινωθήσεται, καὶ ὅστις ταπεινώσει ἑαυτὸν ὑψωθήσεται. Οὐαί δὲ ὑμῖν, γραμματεῖς καὶ Φαρισαῖοι ὑποκριταί, ὅτι κλείετε τὴν βασιλείαν τῶν οὐρανῶν ἔμπροσθεν τῶν ἀνθρώπων. Ὑμεῖς γὰρ οὐκ εἰσέρχεσθε, οὐδὲ τοὺς εἰσερχομένους ἀφίετε εἰσελθεῖν. Οὐαὶ ὑμῖν, γραμματεῖς καὶ Φαρισαῖοι ὑποκριταί, ὅτι περιάγετε τὴν θάλασσαν καὶ τὴν ξηρὰν ποιῆσαι ἵνα προσήλυταν, καὶ ὅταν γίνηται, ποιεῖτε αὐτὴν ὁίαν γηίνης διπλάτεραν ὑμῶν. Οὐαὶ ὑμῖν, ὁδηγοὶ τυφλοὶ, οἱ λέγοντες, ὃς ἂν ἀμάσῃ ἐν τῷ ναῷ, οὐδίν ἐστιν, ὃς δ᾽ ἂν ἀμάσῃ ἐν τῷ χρυσῷ τοῦ ναοῦ, ὠφέλει. Μωροὶ καὶ τυφλοί, τίς γὰρ μείζων ἐστιν, ὁ χρυσὸς ἢ ὁ ναὸς ὁ ἁγιάσας τὸν χρυσόν; Καὶ ὃς ἂν ἀμάσῃ ἐν τῷ θυσιαστηρίῳ, οὐδίν ἐστιν, ὃς δ᾽ ἂν ἀμάσῃ ἐν τῷ δώρῳ τῷ ἐπάνω αὐτοῦ, ὠφέλει. Τυφλοί, τί γὰρ μείζων, τὰ δῶραν ἢ τὸ θυσιαστήριον τὸ ἁγιάζον τὰ δῶραν; Ὁ οὖν ἀμάσας ἐν τῷ θυσιαστηρίῳ ἀμνίει ἐν αὐτῷ καὶ ἐν πᾶσιν τοῖς ἐπάνω αὐτοῦ. Καὶ ὁ ἀμάσας ἐν τῷ ναῷ ἀμνίει ἐν αὐτῷ καὶ ἐν τῷ κατοικοῦντι αὐτόν. Καὶ ὁ ἀμάσας ἐν τῷ οὐρανῷ ἀμνίει ἐν τῷ θρόνῳ τοῦ Θεοῦ καὶ ἐν τῷ καθημίνῳ ἐπάνω αὐτοῦ. Οὐαὶ ὑμῖν, γραμματεῖς καὶ Φαρισαῖοι ὑποκριταί, ὅτι ἀποδεκατοῦτε τὰ ἑδύασμαν καὶ τὰ ἄνηθαν καὶ τὰ κύμινον, καὶ ἀφέκετε τὰ βαρύτερα τοῦ νόμου, τὴν κρίσιν καὶ τὰ ἔλεος καὶ τὴν πίστιν. Ταῦτα δὲ ἔδε ποιῆσαι κἀκένα μὴ ἀφεῖναι. Ὁδηγοὶ τυφλοί, διυλίζοντες τὸν κόνοπον, τὴν δὲ κάμηλον καταπίνοντες. Οὐαὶ ὑμῖν, γραμματεῖς καὶ Φαρισαῖοι ὑποκριταί, ὅτι καθαρίζετε τὰ ἔξωθεν τοῦ πατηρίου καὶ τῆς παραψίδος, ἔσωθεν δὲ γέμισιν ἐξ ἁρπαγῆς καὶ ἀκρασίας. Φαρισαῖε τυφλέ, καθάρισον πρῶτον τὰ ἐντὸς τοῦ πατηρίου καὶ τῆς παραψίδος, ἵνα γίνεται καὶ τὸ ἐκτὸς αὐτοῦ καθαρόν. Οὐαὶ ὑμῖν, γραμματεῖς καὶ Φαρισαῖοι ὑποκριταί, ὅτι παρμολιάζετε τάφοις κεκανιομένοις, οἵτινες ἔξωθεν μὲν φαίνονται ὁρεῖ, ἔσωθεν δὲ γέμισιν ὀστέων νεκρῶν καὶ πάσης ἀκαθαρσίας. Οὕτως καὶ ὑμεῖς ἔξωθεν μὲν φαίνεσθε τοῖς ἀνθώποις δίκαιοι, ἔσωθεν δὲ ἐστε μεστοὶ ὑποκρισίως καὶ ἀνομίας. Οὐαὶ ὑμῖν, γραμματεῖς καὶ Φαρισαῖοι ὑποκριταί, ὅτι οἰκοδομεῖτε τοὺς τάφους τῶν προφητῶν καὶ κοσμεῖτε τὰ μνημεία τῶν δικαίων, καὶ λέγετε, ἡ ἔμαθα ἐν ταῖς ἡμέραις τῶν πατέρων ἡμῶν οὐκ ἂν ἔμηθε αὐτῶν κοινωνοῖ ἐν τῷ αἵματι τῶν προφητῶν, ὥστε μαρτυρεῖτε ἑαυτοῖς ὅτι υἱοὶ ἐστε τῶν φονευσάντων τοὺς προφήτας. Κἀ ὑμεῖς πληρώσατε τὰ μέτραν τῶν πατέρων ὑμῶν. Ἄφες, γεννήματα αἰχιδνῶν, πῶς φύγετε ἀπὰ τῆς κρίσεως τῆς γηήνης; Διὰ τοῦτά ἰδοὺ ἐγὼ ἀποστέλλω πρὸς ὑμᾶς προφήτας καὶ σοφοὺς καὶ γραμματεῖς· ἐξ αὐτῶν ἀπεκτείνητε καὶ σταυρώσετε, καὶ ἐξ αὐτῶν μαστιγώσετε ἐν ταῖς συναγωγαῖς ὑμῶν, καὶ διώξετε ἀπὰ πόλεως εἰς πόλιν, ὅπως ἦλθε ἐφ᾽ ὑμᾶς πᾶν αἷμα δίκαιον ἐκουνάμενον ἐπὶ τῆς γῆς ἀπὰ τοῦ αἵματος Ἄβηλ τοῦ δικαίου ἕως τοῦ αἵματος Ζαχαρίου υἱοῦ Βαραχίου, ὃν ἐφόνησατε μεταξὺ τοῦ ναοῦ καὶ τοῦ θυσιαστηρίου. Ἀμὴν λέγω ὑμῖν, ἔχει ταῦτα πάντα ἐπὶ τὴν γενεὰν ταύτην. Ἱερουσαλήμ, Ἱερουσαλήμ, ἡ ἀπεκτείνουσα τοὺς προφήτας καὶ λιθοβολοῦσα τοὺς ἀπεσταλμένους πρὸς αὐτήν, πασάκις ἠθέλησα ἐπισυναγαγεῖν τὰ τέκνα σου, ὡς τράπαν ὄρνις ἐπισυνάγει τὰ νασία αὐτῆς ὑπὸ τὰς πτερύγας, καὶ οὐκ ἠθελήσατε. Ἰδοὺ ἀφίετο ὑμῖν ὁ οἶκος ὑμῶν. Λέγω γὰρ ὑμῖν, οὐ μή με ἴδητε αὔ᾽ ἄρτι, ἕως ἂν εἴπητε, εὐλογημένος ὁ ἐρχόμενος ἐν ὀνόματι Κυρίου.